అసలు తను ఎలా ఉందో ఏం చేస్తుందో ఏమోలే. స్పెషల్ మనిషైనా కూడా మనకేముంది మామూలే. కళలు తెలుసా ఏమో బహుశా కవిత మనిషా. నీ కళ్ళలో నన్ను బంధించవే ఆచరణకు సుఖమౌనులే. నిన్ను చూసేటి నా చూపులో కరిగే నా భాషలోన తీయందనం, నా బాటలోన పచ్చందనం, పసిపాపలాగా నవ్వే గుణం. నీ వల్లే వెలిగింది నా నీడ నీని. హే లేడి కళ్ళలేదురేనువా, పారడైజ్ ఫ్లేవరేనువా, ఆక్సిజన్ నింపుకున్న ఆడబాబువా, సాక్సోఫోన్ ముప్పువేనువా. వాకిలుకి బెస్ట్ ఫ్రెండువా, వెయ్యి వాట్స్ హై కరెంటువా. My heart is beating అదోలా తెలుసుకోవా అది ఎన్నాలి waiting అనేలా తరుముతోంది మది. పిల్లనిచ్చేటప్పుడు ఉన్నోడా లేనోడా అని కాదు, మనసున్నోడా అలవాటు లేనోడా అని చూడండి. ఎందుకంటే సంపాదిస్తే డబ్బు వస్తుంది కానీ సంస్కారం రాదు. సరే నీకే చెప్పేదిలేరా, తనతో మాట్లాడి నీతో మాట్లాడతాను, అప్పుడు దాకా వెయిట్ చేయి. నేను ఏనాడైనా నీ వెంట పడ్డానా? నీ కనీసం ఐ లవ్ యూ చెప్పానా? పెళ్లి చేసుకుంటానని చెప్పి కళ్ళబొల్లి కబుర్లు చెప్పానా? లేదే. చిలిపి వలపు బహుశా మన కథకు మొదలు తెలుసా. దుడుకు వయసు వరసా, హరి ఎగిరి పడకి మనసా. మనసులో మాట చెవినెయ్యాలి. नाम तो सुना होगा डीजे शोभा వచ్చాడు